มีหยังแน่ หอม กระเทียม พริกแห้ง อันขิง ใบบักหูดจ้ะ ไข่ไก่บ่มีตัว บ่ ลงไปพี่น้อง บ่แม่นแดดเดียวตัวนี้ บ่ บ่แม่นแดดเดียว เอา ปลาย่างหลายแดดเด้อพี่น้องเด้อ ว่าจ้ะ เอ้ย น้ำแดงจึ่งขึ่งพี่น้อง ปลาข่อใหญ่สามตัวนอนเรียงกันในสาหร่ายสีเหลืองพี่น้อง หาก็อยู่รถเมล์อยู่ บขส. รถตัวใหญ่คักหลาย เฮ็ดจุลูกิลีอยู่ ใส่ ลูกชิ้นครับพี่น้อง ชิ้นปลา มื้อนี้บ่มีเห็ดเผาะเด้อ แต่เก่ากลมหลอดแอดแลด มีเห็ดเผาะ เป็นจั่งเบา แซ่บแล้วไปดู เอา แซ่บๆ กันพี่น้อง แฟนคลับสู่หม่องสู่บ่อนล่ะครับ เอาวางในกล่องหมดก่อน ห่วย สวัสดีครับ สวัสดีตอนช่วงบ่ายๆ ครับพี่น้อง ไปนี่ มื้อนี้อยู่ท่งอยู่ท่า อยู่ไฮ่อยู่นาเฮาคือเก่าแล้วครับ พร้อมทีมงานหลายผู้หลายคน พระเอกมื้อนี้คือนุ่งเสื้อลายเนาะมื้อนี้เนาะ สวัสดีครับ ยินข่าวว่าแจ้งข้าวปุ้นมาละ โอ้ย สายเส้นพอดีตัวว่าเตี้ย เสียงตามสายพี่น้อง ลิ้วเว้ย ล่ะตัวแม่วันศิลป์ติดธุระอยู่เนาะ ติดทะลุอยู่ ติดธุระ ธุระทุรังอยู่ จักโลนี่แม่น้องไผ สาม ห่วย มันอิ่มกันบ่ล่ะ บ่อิ่มไปเอาอีกก็ได้ บุ้ย คือคักอยู่ จ้าแม่ สวัสดีครับ แกงปลาคอย่างเด้อพี่น้อง บ่เล่นบ่อีหลี ฟังเบิ่งเด้อว่าเตี้ย แกงปลาคอย่าง เอาเลยเด้อ เอาเลย สวัสดีจ้า แม่น้องไอจ้า มื้อนี้สิมาแกงปลาย่างใส่ข้าวปุ้นจ้า โอ้ เอาเลยติ แกงปลาย่าง เอาเลย อ๋อ เอาเลยบ่าวปุ๋ย พี่น้องเอ้ย เพิ่นว่าพี่น้องสิมายามปานนะ เพิ่นว่าฝนสิตก ไปหน่อยตีกัน เอ้า ออกไปแล้วที่นี่ โอ้ย บ่ตกดอกวัยรุ่น แล่นออกแล้ว ปะโถ ผักยังมีตัว จ้า สวัสดีจ้า ว่าสิไปหาผักขาบ่ได้ตัด มันเลยบ่โป่งได้ส่ำนี้ล่ะ โอ้ บ่าวปุ๋ย มีดีตัวเมียนมาโลด มีตัวสิโป่งไว้ตัว แม่นอยู่ คันตัดลงสิโป่งอยู่ บ่าวปุ๋ย เอา อันนี้ก็งามมาละ ผักขาเด้อ มีตัว มารุ่นกันบ่าวปุ๋ย ปะโถ คือได้ใส่เสื้อสีเดียวกัน แต่ก็แม่น้องไผ คนละหม่องเนี่ย มีสองตัวเท่านี้ติ เนี่ย เอาเปรียบกันโพดนี่ เนี่ย อยู่ไสขัดแม่น้องไผ เอ้ย แม่น้องไอ้ เจ้ หันลายคือเจ้าข่อยบ่เอาเด้อ บ่ เจ้ ข่อยย่านหมาเห่า ไปซื้อสันใต้มื้อเนี่ย เจ้ เอา เนี่ย จั่งซั่นแหละ ทุ่งไปทุ่งมาสิได้อีหลีพี่น้องเอ้ย พี่น้องเอ้ย มื้อนี้ลมพัดเข้าทางในบ้านพี่น้อง สิกินว่าน้ำยาข้าวปุ้นพะนะ ข้าวเลี้ยวซาเล้งอย่าแม่นปีนท้องพี่น้องเอ้ย มากินฝีมือแม่น้องไอ้แล้ว ลองเบิ่งพี่น้อง น้อง พริก มีหยังแน่ หอม กระเทียม พริกแห้ง อันขิง ใบบักหูดจ้ะ ไข่ไก่บ่มีตัว บ่ ลงไปพี่น้อง พริกแห้ง กระเทียม ไข่ไก่ วัตถุดิบของเฮาเด้อพี่น้อง เดี๋ยวสิเอาปลาย่างลงบัดนี้บ่าวปุ๋ย นี่ปลาย่างลงพร้อม สิได้เปื่อยจ้ะ โอ้ แสดงว่าย่างโดนในบิดก็บ่ขาดพี่น้อง อันตากแดด ประตูตากแดดโดน บ่แม่นแดดเดียวตัวนี้ บ่ บ่แม่นแดดเดียว เอา ปลาย่างหลายแดดเด้อพี่น้องเด้อ บ่แม่นปลาแดดเดียว นะเด้อพี่น้องเอ้ย แฟนคลับสู่หม่องสู่บ่อนครับ สายเส้นสายข้าวปุ้นครับพี่น้อง มื้อนี้น้ำยาสุดยอดเลยครับ น้ำยาปลาคอใหญ่ ใหญ่ ใหญ่พร้อมเด้อพี่น้องเด้อ เอา อันเฮาไปอันสามาได้ล่ะพี่น้อง นะ ลองเบิ่งพี่น้อง อันเฮาไปสามาได้ อันปลาสลิดแล่นนั่น ลอดง่ามขามีตู้ย่างบ่ตัวนั้น ตัวนั้น ตัวนั้นทอดกินแล้ว เจ้ แซ่บอยู่ตัว แซ่บ เอา แซ่บอยู่พะนะ มีตู้ รอสักครู่สักคราวเด้อพี่น้อง เอ้ย พี่น้อง ผักแหม ก็สิเป็นเอาไปใส่โลดพี่น้องเอ้ย ถั่วงอกครับ ใหญ่ๆ งาม ๆ แตงก็อยู่ข้างน่ะ บักแตงอะ แม่น โอ้ พี่น้อง ลูกชิ้นมันใหญ่โพดเลย ย่านมันเข้าปากบ่าวปุ๋ยบ่ลง ห่วย แม่นบ่ ตัดเคิ่ง ปากข่อยขยายได้ แซ่บกันกับงูหลามเด้อ ปากข่อย ใหญ่เท่าใดยังขยายได้เด้อ เอ้ย พี่น้อง บ่เล่นซื่อๆ ดอกว่า กินคำใหญ่ก็สิกินคำใหญ่อยู่นั่นล่ะ พี่น้อง ท่านน่ะแซ่บๆ อยู่บ่พี่น้อง โอ้ อายโทษๆ พี่น้องเอ้ย ขิงเฮาอันทุบใส่แล้วจ้ะ สิตำแต่พริกจักหน่อยก่อนบ่าวปุ๋ย บุญน้ำยาปลาคอใหญ่พี่น้อง กำลังออกแดงจึ่งขึ่งเด้อพี่น้องเอ้ย น้ำปลากำลังออก อ๋อ พี่น้อง พี่น้อง เว้าเรื่องได้เห็ดปวก เพิ่นตื่นเต้นพี่น้องเอ้ย ตื่นเต้น พี่กับน้องตื่นเต้นไปสองคน พอเห็ดปวกซะอ่อน ซะว่าเห็ดปวกกึกแล้ววะนะ ปล่อยซ้ำกัน กำลังตำแล้วพี่น้อง ย่านฟงใส่ตาเลย หยับออกมาไกลๆ ไปใกล้ๆ จะพาไป พี่น้องมาใกล้จ้า มาฟังเสียงขดแม่พี่น้องเอ้ย มันตะแปนคักแปนแน่แท้ แปนแท้ สิล้างครกใส่พร้อมเด้อ แบ่งใจไว้ เอาว่าซั่นเลย เอาล้างครกใส่พร้อมพี่น้อง แม่ นี่ครับ ว่ามันแซ่บคันได้ล้าง ว่าน้ำล้างครกพี่น้อง ล้างครกจ้ะ เอ้ย น้ำแดงจึ่งขึ่งพี่น้อง ปลาคอใหญ่สามตัวนอนเรียงกันในสาหร่ายสีเหลืองพี่น้อง หาก็อยู่รถเมียอยู่ บขส. รถตัวใหญ่คักหลาย เฮ็ดจุลูกิลีอยู่ เอ้ย ตะวันซ้อนเนาะพี่น้อง มันหยังนั่น ปลาแดกเด้อพี่น้อง น้ำปลาแดกจ้ะ ลงไป ใส่สิหลายๆ มัน เคยเห็นบ่พี่น้อง น้ำปลาแดกจ้าก่อนนะ น้ำปลาแดก เอา ส่วน อ่ะ ผงแซ่บผงนัวครับพี่น้อง กำลังแกะฝาอยู่เด้อพี่น้องเอ้ย เสียงคั่วๆ คักๆ ลงไป ผงนัว นั่น น้ำปลาจ้ะ ใส่สิหลายๆ จังหน่อย ห่วย เข้มเด้ มันนั่นมาเข้มแบบว่าปุ๋ย เป็นไง คือใส่หน่อยยังเข้มติ เพราะว่าแกงกันนี่มันต้องสีๆ จังหน่อย มันจังนัว นี่ เกลือเด้อพี่น้องนั่น เกลือ เอา ใส่หน่อยบ่เข้ม ใส่หลายเข้ม ใส่หลายจังเข้ม คักขนาด น้ำเดือดอีกจังหน่อย รอสักครู่ครับพี่น้อง บัดนี้ จังซิมจ้ะ โอ้ย น้ำแดงจึ่งขึ่งพี่น้องเอ้ย พวนๆ น้ำปลา น้ำยาปลาคอใหญ่พี่น้องเอ้ย มาเด้อ เอาบุญนำกันจ้ะ ห่วย มันคือสิชวนพระเวทเข้าบ้านเข้าเมืองคักแท้เนาะพี่น้องเอ้ย แกงข้าวปุ้นนะ แกงข้าวปุ้น เพิ่นว่าเอาบุญพระเวทฟังเทศน์มหาชาติ เพิ่นว่า กันเทศน์โศก เป็นเลยกอดเสาไห้ตัวนี้ เฮ้ย เราเบิ่งซั่นแหล้ว ข้าวปุ้นหลายปานนี้ มื้ออื่นมื้อฮื้อสิมีกันหลอนแล้วผู้พี่น้องเอ้ย เตรียมไว้ เตรียมไว้ เตรียมผ้าขาวไว้พี่น้อง โอ้ พี่น้องเอ้ย พี่น้องเอ้ย บัดนี้ได้โอกาสซิมแล้วเด้อพี่น้อง มื้อสั้นวันดีแล้วบัดนี้ เป็นไดคือจะได้ผูกแขนก็บอกเด้อ เดี๋ยวหอน โอ้โห กันทั้งกับหอดผูกแขนมันสิว่าดิ แซ่บแล้ว เติมน้ำไม่กิน นี่สิใส่ ลูกชิ้นครับพี่น้อง ชิ้นปลาพี่น้อง มื้อนี้บ่มีเห็ดเผาะเด้อ แต่เก่ากลมบ่หลอดเอแลด มีเห็ดเผาะ อ่ะ มื้อนี้มาเด้อครับ แฟนคลับสู่หม่องสู่บ่อนครับ สายเส้นสายข้าวปุ้นเด้อพี่น้อง เส้นเหนียวๆ งามๆ เด้อพี่น้อง มื้อนี้ อ่ะ ลงง่ายบ่คือ ลง เตี้ย พี่น้อง ให้บ่าวปุ้ยเว้าจบก่อน ไปละรุ่นเด้อเว้ย เอาใจลงบ่นอน ถือว่าหอมไปถ่าย ฟังเว้าเฉยอยู่ว่าเตี้ย คือฟังดีแต่ตัวนี้ เนี่ย แล้วพ่ออันยายหนึ่งเราโทรมา บ่าวปุ้ยจ้างจัก 2 ชั่วโมงเนี่ย มานั่งเว้าให้ฟังเนี่ย พะนังห้วยเด้อ นั่งฟังก่อนจังสิลง จังซี่ก็มีติพี่น้องเอ้ยซั่นเนาะ กินนั่นแน่ก็ได้ กินได้พี่น้อง มาได้แซ่บๆ กันครับมื้อนี้ พี่น้อง ว่าน้ำยาข้าวปุ้นเนาะ ว่าซิมแล้วแต่เขาก็ปรุงเลยเด้อนี่ ว่าจังซั่นบ่ได้ เจ้าฮู้บ่ว่าผู้ใดเฮ็ดนั่น ต้องใช้เวลาจักหน่อย ไปเบิ่งมันเถิง คือมันละ มันเติมน้ำน้ำเลียตัว สีๆ แน่เรามันเติมน้ำน้ำเลียติซั่นดอก พากัน จะโดนหรอแม่ พากันนั่นเส้นข้าวปุ้นติดมือเลียมือจะว่าเปลี่ยนเหมือนมันให้ปรุงอยู่พี่น้องเอ้ย พี่แม่งมันอยากกินแนวแซ่บต้องรอคอย เห็นบ่ข่อยว่าแล้ว อยากกินแนวแซ่บต้องรอ ทางนี้ก็สิถากันแล้วพี่น้องเอ้ย พี่น้องบ้านนี้ ทางนั้นโซกันว่าเฮ็ดนาขาดทุนพะนะพี่น้องเอ้ย จังซี่แล้วสิได้กินแล้วก็แล่นหาใบไม้อยู่ซั่น บ่ได้กินง่ายดอกข่อยว่า บ่ได้อยู่กำพี่น้อง ฮะ เออพี่น้อง สิว่าสิ ปลาหลุดออกหูหนึ่งลมต่ำมันคือสิคักเนาะ หูอยู่เศร้าน้ำปลาแดกกินไปแล้ว เศร้าน้ำปลาแดกเอาเศร้าตอนไปล้างเอา ปลาแดกพอดาวมีอยู่ดอกเนาะ พอได้จวด แล้วพี่น้อง ทางนี้บ่แล้ว ทางนั้นเตรียมถ่าแล้ว มาเบิ่งใส่แล้ว ข้าวปุ้นไวกว่าน้ำยาเนาะ เพิ่นว่า นั่นถ่านั่นกันแล้ว เล่มเส้นข้าวปุ้นจะว่าเลี้ยวจะว่ามือขาวหมดจังว่า นั่นมาแท้ นั่นมาแท้อยู่ อันใดสิแกงสุกเนาะ เอ้ย พี่น้องเอ้ย ข้าวปุ้น พี่น้อง เส้นเหนียวๆ ตู้เย็นบานเนาะ ปลาคอตัวนั้นยังงามครับ น้ำแดงองค์ตรงพี่น้องเอ้ย มาพี่น้องมา มาเลย สายเส้นครับ มาเด้อพี่น้องเอ้ย เส้นเหนียวๆ นุ่มๆ งามๆ ครับ แต่ว่าคันเว้าว่าเรื่องนุ่มน่ะ มันก็สิบ่นุ่มส่ำของกฐินน้อยเนาะ แม่นๆ ของผู้น้อยเนาะ ของผู้น้อย ของผู้น้อยแหม อีหลีแบบ เส้นยาวเลี้ยว หมู่นั้นมันเป็นอุ่น อุ่นเอาเลยแหม รุ่น แม่น สิต่างกันอยู่ นั่น อันนี้มันอุ่นมาแต่น้ำเพิ่น มาเด้อพี่น้องแฟนคลับ สุหม่องสุบ่อนแล้วครับ สายเส้น สายเส้นมื้อนี้ ปลาคอใหญ่นี่ล่ะ เอฟซีเพิ่นว่า โอ้ อยากให้ไปขายปลาให้เบิ่งเด้ ก็บ่พอสิได้ขายดอกครับ พอได้มาเฮ็ดอยู่เฮ็ดกินกับทีมงานนี่ล่ะครับ นี่ ก็ขาดแม่วันศิลป์อยู่ แม่วันศิลป์ติดธุระ ยืมไปเด้อ ไป มาเด้อ พี่น้องแฟนคลับ สุหม่องสุบ่อนล่ะ นี่พี่น้องเอ้ย ตอนปลาคอนอนนี่เสียหลัดฟาดเนาะ โอ้ คันบอกว่าแม่นเนาะ ก็คือพ่อผู้เพิ่นอยู่กรุงเทพฯ กรุงไทย หรือว่าอยู่ที่ว่าบ่มีปลาย่างกินแบบนี้เนาะ เพิ่นเห็นนี่ โอ้ คิดอยากยาวๆ เด้ ความเก่าความหลังพุ้นเด้ แม่น ผู้ว่าสิอยู่เมืองนอกเมืองใน เมืองไทย เมืองหลังก็ดี เพิ่นเห็นนั่นน้ำยาปลาค่อใหญ่ที่คิด ปลาค่อย่าง สิงคโปร์ข้ามน้ำลวด ปฏิว่าเด้ ไป ห่วย คือว่าจั่งซั้น บ่แม่น ไปโรงเรียนสมัยเด็กน้อยแม่ โอ้ แต่เป็นเด็กน้อย เออ ลัดไปบ่มีทางจริงๆ สิงคโปร์ข้ามน้ำลวดไว้ โกง นี่ก็เพิ่น ของน้ำลวดขาดจนสิว่าไป เรื่อยแล้ว มันเทื่อก็แตกดู สอยเด้ เออ เตี้ย กระโปรงกระสอยพร้อมพี่น้อง สอยบ่พอ มันย่างกล้องฮัดพี่น้อง เฮ็ดอินติน หูกระต่ายข้างๆ กันนะ โอ้ย คิดพอเด้อเตี้ย เคยไปล่อเขา ว่าถอมมีตู้ก็เคยเอายางฮัด แม่ นั่นแหละ ซิปอันโอ้กระดุมนั่นก็เอายางฮัดไว้ ลางเทื่อซิปแตกซ้ำบ่เตี้ย มาพี่น้องมา เอา กระโปรงตัวเดียวจนมาจบ ป.6 อันควันไฟพร้อมเด้อพี่น้อง เอฟเฟกต์ เอฟเฟกต์ อันธรรมดาเขาอันเป็นหยังก็เป็นหมอกไอ้ควัน เป็นน้ำไอ้น้ำแข็งติ เป็นไงเบา แซ่บแล้ววัยรุ่น เอาแซ่บๆ กันพี่น้อง แฟนคลับสู่หม่องสู่บ่อนล่ะครับ เปล่าว่างเนื้อกล่องหมดก่อน ห่วย บ่เป็นหยังดอก เอาเลย เอาเลย เซิญ เซิญ แซ่บๆ กัน ครับ มาพี่น้องไป เอาแค่แน่นอนเลยไปกิน ถือกินบ่แล้ว มันถือกินน้ำยาข้าวปุ้น ปลาค่อย่าง ปลาค่อย่าง มันสิหอมรสชาติอีกแบบหนึ่งเนาะ หอม ปลาย่าง ใครว่าหอมควันไฟไหม มาเด้อ สายเส้นสู่หม่องสู่บ่อนล่ะครับ สิแซ่บๆ กัน หอมคือสมัยโบราณ แม่น หอมน้ำยาสิหอมแบบว่าเฮียนมีระเบียงออกมานะ มีเอียง มีนอกซ่าน เออ นั่นล่ะ แต่ระเบียงคือ มันเดินนอกซ่าน สมัยตะกี้ ตั้งอยู่ตรงเฮียน ไปเอาบุญ บ้านคุ้มดินดอก เฮียนไม่หลอดแต่ว่าเก่าหุ่นไหม นี่ซ่านออกมาสิละ ไปเอาบุญ เหล้า เอาน้ำมันเนี่ยก็ปลาเค็งเนี่ยเนาะ น้ำดำปื้อๆ ครับ ปลาเค็งย่างนะ น้ำดำปื้อๆ เฮียนมีดอกซ่าน เว้าเรื่องเฮียนมีดอกซ่านสมัยตะกี้แม่นบ่ปุ้ย นั่นแล้ว อันไปใส่มา ไปอันยามคืนไปเบิ่งหนังมาแหม แม่ ขึ้นเทิงเฮียน ญาติพี่หลอกพี่น้อง ญาติพี่หลอก ญาติพี่หลอกจับขา เฮ็ดจั่งใด๋ตีนแล่น พอเทื่อขั้นที่สองที่สามโดดย้วยขึ้นเลย บ่รอด ญาติพี่หลอกจับขา ย่านเฮียนตะกี้มีแต่ขึ้นเทิงเฮียนเนาะ แม่นบันได มันเป็นมีสองชั้นคือสมัยนี้ เพิ่นว่าเลาะขั้นสุดท้ายเด้อ พี่หลอกดึงขาเด้อ ผู้เฒ่าตัวคนดีดีบ่อยากไปเที่ยว แม่นสมัยเก่าบรรยากาศดี ไอเดียมันเจ้าขายาวยังขากินแล้วใส่ก็ปีนเผาลงเลย เดี๋ยวสองสามขั้นเลยโดดเลย บ่ได้ลงทางลัดสักทีเลย ยามมื้อเช้าตื่นสวยก็บ่ได้ แม่เอาไม้คัน ขอบข้างฝา สวยบ่ได้คือได้มาซุมื้อนี้ โอ้ ดึกมาซุมื้อนี้ พุ่นแล้วเที่ยงพุ่นแล้ว สมัยก่อน สมัยก่อนเพิ่นต้องลุกไปตักน้ำ ลุกไปตักน้ำ น้ำบ่มีเนาะ หาบน้ำมาใส่แอ่งแหม เด้อ ตื่นขึ้นมาน้ำต้องเต็มโอ่ง เต็มแอ่ง โอ้ย ยามมื้อคืนก็ไปย่านบ่ได้น้ำ ไปเกี่ยว หาลางเทื่อไปเบิ่งหนัง กลับมานี่ไปตักน้ำก่อน ย่านน้ำมืด ไปตักแต่สร้างคอกพุ่นติ สร้างคอก บ่ได้เปิดอาบคือซุมื้อเด้ เนาะ เฮียนนั่นปูสุก สมัยตะกี้เป็นหยังจั่งบ่มียุง บ่มีลูกน้ำ บ่มียุงลาย บ่เป็นไข้เลือดออกติ เพราะว่าเฮาบ่มีน้ำขังไว้ในโอ่งในอันนั้น คือสมัยนี้ สมัยนี้เฮาเปิดไว้ตลอดเวลา สมัยตะกี้คราวเดียวก็หมด เฮาก็ล้างแอ่ง แอ่งมีฝาปิดพร้อมบ่ติ ล้างแอ่งล้างโอ่ง น้ำมันบ่มีตลอดเด้อ เฮาเดี๋ยวนี้ บ่ทันปานใดพี่น้อง เขาเลยเว้านำเพิ่นบ่ค่อยได้ปานใดดอก บ่ปุ๋ยก็ได้ ให้ผู้ อาบน้ำ ผู้เกิดก่อนเว้าซะต่อติ จะว่าซั่นก็ติ ให้หมู่ผู้เฒ่าเพิ่นเว้าซะต่อติ ทันอยู่ ทันแน่ๆ อยู่ ยากันตักน้ำหดเอาทีละคลอง บ่ได้สูบเอาคือซุมื้อนี้ ขุดสร้างเนาะ แม่น คนสร้างในสมัยนั้น ตามสมัยนี้ ไปหน่อยตีกันอีกแล้ว คนที่ตกตัวไปหน่อยตีกัน มันข้าวปุ้นเอาผักใส่นำหลายๆ ไป ใส่อยู่ มันจั่งแซ่บ อันเด้อพี่น้อง จานสอง จานสองเลยติ โอ้ บ่แซ่บไปหาหมอซั่นแล้ว ฮอดปานนี้ติ บ่ทันได้ฮอดมาเด้อ แม่นบ่ พอดีเนาะ แม่น แซ่บ ข้าวปุ้น ผู้ใดพาตั้งชื่อว่าข้าวปุ้นล่ะนะ เพิ่นไปปุ้นมาบ่ ห่วย ผู้ใดพา ก่อนประวัตินี่ มันจังสิว่าซั่น เพิ่นเลยมาเอิ้นขนมเส้น เอาคนไทยเพิ่นเอิ้นขนมเส้น ขนมเส้น บ้านเฮาเอิ้นข้าวปุ้น ผู้ใดเอิ้นขนมจีนกัน คนไทยบ่ ขนมจีน ขนมจีน บ้านเฮาเอิ้นข้าวปุ้น ย้อนหยังซั่นเด้ ต้องไปถามพ่อและแม่เนาะ มีจักกี้ไปหาลักเข้ามาบ่ ไปปุ้นเอามา มาเฮ็ดอยู่ แม่น แม่นอยู่ ไปปุ้นนะ เขาบ่มีข้าวอันนั้นแหม มาปุ้น บ่มีข้าวเจ้า บ่มีข้าวเจ้าอันแดงติ เพิ่นมาเฮ็ดข้าวปุ้น ข้าวปุ้น บ่ปานเกิดโดนได้พี่น้อง แม่นข้าวเจ้าอันนั่นเด้ บ่แม่นข้าวเจ้าจังซี่เด้ ข้าวปุ้นได้ แม่นบ่ลุงนุ่น แม่น ข้าวปุ้น เจ้าแดงบ่ เจ้าแดงเด้ ว่าปุ้ยมัน บ่แม่นข้าวเจ้านี่ เด้ ไปปุ้นมาเฮ็ด บ่แม่นข้าวเจ้ามะลิ มันบ่ บ่ บัดนี้ มันแข็งๆ บ่ บ่แม่นข้าวเจ้ามะลิเด้ เดี๋ยวนี้มีผู้เฮ็ดบ่ ผู้ปลูก นี่มีแต่แป้งสำเร็จนั่นแหล้ว ที่เฮาเฮ็ดกิน เจ้าแดง เจ้า ครับ คือว่านะพี่น้อง ใส่อิ่มไปก่อนครับ ปุ้นก็ปุ้นเด้อติ จังบอกมันก่อน โอ้ กบตอกลักงัวได้บ่เนาะพี่น้อง ปล่อยมันถอนเอาโลด สูอยู่คอๆ เพิ่นถอนเอาเด้อว่าซั่น เรื่องขอบคุณเด้อแฟนคลับ สมองสมบัติละครับ ที่ติดตาม ขอบคุณทุกกำลังแรงใจละครับ แลงนี้มื้อนี้ฝากพี่ฝากน้องไว้ส่ำนี้ละครับ อยู่ดีมีแฮง สู่ผู้สู่คนครับ สวัสดีครับ สวัสดีครับ จ้า คือว่าแลงนี้จังซั่น อ๋อ รอบสิค่ำแล้วเนาะ บรรยากาศฝนสิตกครับ ประมาณบ่าย 2 บ่าย 3 นี่ล่ะ จ้า